자, 마이크 테스트. 하나, 둘, 셋, 넷. 이, 오. 예, 시청자 여러분 안녕하십니까? 토크작도 작은 도박사입니다. 제 목소리는 잘 들리시는지요? 예. 앞에 콘텐츠를 다루고 이어서 가도록 하겠습니다. 이제 2022년 첫날 1월 6일 목요일이고요. 오후 시간대는 약간 다릅니다. 이렇게 보면 되겠고요. 자, 오늘 보시면 그거죠. 그 한림대 한림대 강남 성심병원에 감염내과 이재각 교수의 그 준동 일환과에 대해서 다루고자 합니다. 근데 의사가 이런 발언을 했다는 게 처음 듣거든요. 물론 약간 뭐 과다한 업무에 의해서 나오면은 모르겠는데 제가 봤을 땐 그렇지 않아 보이거든요. 환자가 절대 해선 안 될 행동을 했으면은 뭐 거기서 따끔하게 일침 날리면 모르겠습니다. 근데 여기서 말하고자 하는 게 그걸 얘기하는 거예요. 약간 편에 서서 약간 옹호하는 듯한 느낌을 떨칠 수는 없더라고요. 일단 그 뉴스 기사의 제목을 눈으로만 보도록 하죠. 잘 보셨죠? 근데 일단 맨 처음에 보시면요. 여기 다시 카메라 화면 가리면요. 가장 눈에 띄는 게 바로 여기 백신 혐오자들의 준동 심하다. 이제가 3차 인증샷 올린 이유가 라고 나와 있거든요. 물론 저도 모더나 백신 접종을 받았습니다. 관련 영상은 동영상 카드에 올려놓도록 하고요. 근데 제가 여기서 다루고자 하는 게 앞에서 얘기했다시피 준동이란 발언한 거에 대해서 다루고자 하는 거거든요. 백신 자체가 좋다 나쁘다를 얘기하는 게 아니라 의사들이 사용하는 언어에 대해서 이걸 지적하고자 하는 거거든요. 그런데 제가 아직 확인 안 했는데 약간만 확인해 봤는데 백신 혐오자들이 그런 모욕적인 언사를 표현하는 거는 못 찾겠더라고요. 이와 관련해서 한번 찾아보려 해도 그냥 대부분 그냥 부작용이나 호소만 그렇게 돼 있더라고요. 아마 제가 제대로 못 본 건지 아니면 잘못 본 건지는 잘 모르겠습니다. 여기서 중요한 거 의료진들이 약간 중립적인 태도를 취해야 한다고 저는 그렇게 보고 있습니다. 한쪽 편에 서고 옹호하면은 이런 현상이 나타나기 때문이라는 걸 말씀해 드리고 싶고요. 그러면 백신 혐오자의 모욕적 댓글이라면 그쪽에서 먼저 증거를 제시해야 하지 않나 보고 있습니다. 그 모욕적 댓글이랑 사실을 그냥 증명하면은 끝날 일이 아닌가요? 그죠. 언론에 나오는 전문가나 전문의가 한번 잘못 말하면 이렇게 걷잡을 수 없는 이게 파장을 일으킬 수 있기 때문에 항상 말을 조심해야 한다고 봅니다. 근데 제가 이거 보고 나서 느낀 점이 이분은 혹시
어, 전국 언어 재활사에 그 1만 5천 명이란 걸 모르는 것 같아요. 전국에 포진해 있는 언어 재활사의 인원이 1만 5천 명이면 이게 결코 적은 숫자가 아니거든요. 물론 이거 단면만 봤을 땐 작게 느껴지실 수는 모르겠지만 저는 이게 단면이 아니라 내면을 들여다봤을 때 1만 5천 명이나 인원은 결코 적은 숫자가 아닙니다. 전국에 1만 5천 명의 언어 재활사분들이 이걸 봤다고 보세요. 어떻게 해야 될까요? 의료진 간의 충돌이 일어날 수밖에 없죠. 뭐 병원 파업하는가 뭐 그럴지는 모르겠는데 예전에 그런 게 있죠. 이제 장애인 이제 언어 재활사가 이제 국가 자격 법제화하기 위해서는 관련 법률을 뜯어 고쳐야겠죠. 제가 언어 재활사와 관련한 그 장애인 복지법을 다룬 영상이 있을 텐데요. 그것도 역시 동영상 카드에 올려놓도록 하고요. 그러면 근데 저는 전국에 1만 5천 명의 언어 재발사라는 말을 어디서 들었는지 기억이 잘 안 나요. 유튜브에서 봤는지는 이게 지금 확실하게 기억나질 않습니다. 근데 의사가 이런 발언하면 그때 언어 재활사 분들은 어떻게 반응할까요? 그냥 뻔하면 저 의사는 언어 재활사한테 진료를 받아야겠는데 라고밖에 떠올리질 않더라고요. 물론 이건 어디까나 제 관점에서 말씀드리는 거고요. 저는 절대 그 언어 재활사 분들에게 심기를 불편하게 해드릴 생각 전혀 없음을 거듭 밝힙니다. 의료진들 항상 말을 조심해야겠죠. 왜냐? 전국 1만 5천 명의 언어 재활사들이 포진되어 있기 때문에 도덕 조심해야겠죠. 이분 뭐 당연히 준동이야 단어를 몰라서 썼는지 한번 들여다보도록 하죠. 그럼 한번 표준국어 대사전에서 준동 찾아보고 나서 진행해 보도록 하죠. 자, 준동이란 단어 이렇게 찾았고요. 그럼 제 옆에 있는 에센스 국어사전 특장판에서 찾아보죠. 자, 보죠. 준동 명사. 벌레 따위가 꿈적거린다는 뜻으로 불순한 세력이나 보잘것없는 무리가 소란을 피움을 이르는 말이라고 표현되어 있습니다. 그러면 다음에 표준국어 대사전 한번 볼까요? 준동 3 명사 벌레 따위가 꿈적거린다는 뜻으로 불순한 세력이나 보잘것없는 무리가 법석을 부림을 이르는 말이라고 나와 있네요. 이재각 교수님이 근데 제가 느끼기엔 이재각 교수님 이런 발언 할 정도면 이게 국어 시간에 뭘 배웠는지 궁금하거든요. 문학만 배웠는지는 잘 모르겠습니다. 만약 그럴 경우에는 전국 각지의 언어 재활사한테 찾아가시는 게 좋을 것 같습니다.
이거는 그냥 강요 같은 건 아니고요. 그냥 권유하는 것 뿐입니다. 예, 중요한 단어 썼으면 국어 사전에 한번 찾아보세요. 그 의학 서적이나 뒤져보시지 마시고요. 의학 서적에 얘기가 나와서 그런데요. 한번 이와 비슷한 얘기를 한 적이 있죠. 윤석열 그 국민의힘 윤석열 의원의 발언한 거 대해서 있죠. 대법전하고 국어 대사전에 관련한 영상은 동영상 카드에 올려놓도록 하고요. 근데 왜 이런 표현 했을까요? 왜 3차 인증샷 올린 거예요? 물론 저도 이거죠, 뭐 백신 접종 받은지 안 받은지 그걸 확인하기 위해선 증명하는 건 필수겠죠. 다음에 한번 언급해 드린 적 있죠. 올해 1월 17일 오전 10시에 이제 3차 부스터 샷이라고 하죠. 3차 모더나 3차 접종을 받기로 예약 신청돼 있는 상태입니다. 해당 의료기관에 방문해서 날짜가 제대로 잡혔는지 다시 한 번 더 확인해 봤고요. 그럼 제가 여기서 언급한 게 왜 전국 1만 5 전국 그 언어 재활사 1만 5천 명을 언급한 그 이유에 대한 출처는 아직 못 찾았습니다. 분명히 제가 봤던 것 같아요. 왜 이런 뜬금없는 발언을 했는지 이게 어떻게 된 건 잘 모르겠습니다. 일단 이와 관련해서 한번 보도록 하죠. 자, 여기 보면요. 언어 재활사 전국 1만 5천 명이라고 검색해봤습니다. 일단 뭐 여기는 뭐 이렇게 검색해봤는데요. 아직까지 자세한 출처는 안 나와 있음을 양해 바랍니다. 그러면 제가 말해서 나온 김에 다시 한 번 더 제가 그 언어 재활사 관련한 동영상 카드 올린 다음에 계속 이제 진행해 보도록 하겠습니다. 자, 그러면 여기서 잠시 잠깐 그냥 눈으로만 보도록 하죠. 잘 보셨죠? 물론 언어 재활사는 그야 의사나 간호사와 같은 면허증은 아니고요. 자격증입니다. 그 장애인 복지 그 동영상 카드를 보시면 그 장애인 복지법 제72조의 2라고 이렇게 제가 설명했을 겁니다. 그냥 기껏해야 그냥 자격증 교부학의 전부이고요. 의사나 간호사 같은 의료진들은 면허증을 자격증이 아닌 면허증을 소지하고 있다는 걸 아마 이렇게 보여드렸고요.
제가 느끼는 건 그 면허증하고 자격증의 그 어감하고 등급의 차이랄까요? 전 그렇게 느끼고 있거든요. 면허증하고 약간 자격증 간에 약간 넘사벽이라고 표현할까요? 저는 그렇게 봅니다. 제가 앞에서 언급해드린 게 있죠. 요거. 물론, 예, 전국에 1만 5천 명의 언어 재활사 하더라도 그냥 단면으로만 봤을 때는 저는 인원이 적다고 느껴집니다. 그렇다 너무 과포화 상태가 되면 채용하는데 어려움을 겪을 수밖에 없는 게 당연한 이치라고 봅니다. 제가 사단법인의 그 공지사항에서 눈에 들어온 게 있는데 한번 보죠. 자, 요건데요. 뭐 이건 그냥 짧으니까 그냥 간단하게 보죠. 예, 이렇게 나와 있네요. 언어 재활사 라디오 홍보 방송 일정은 이게 그나마 좋은 마케팅이라고 봅니다. 여전히 그냥 밖에서는 그냥 의사하고 그냥 간호사만 알고 있죠. 뭐 이비인후과, 소아청소년과, 신경과, 정신과, 재활의학과 5개 분과에서 언어 재활사 분들이 이렇게 활동하고 있습니다. 여기서 여기 라디오 홍보를 통해서 언어 재활사라는 존재를 알릴 수만 있다면 이거 괜찮은 방안이라고 저는 그렇게 느끼고 있습니다. 라디오 방송은 주로 버스에서 잘 듣더라고요. 물론 지하철은 안 되겠지만 말이죠. 이재가 교수님이 이러한 그 언어 재활사와 관련된 라디오 홍보를 들으셨다면 준동이란 발언을 할 수 있을 리가 만무하겠죠. 괜히 이러한 부정적인 발언했다가 언어 재활사에게 표적되기 십상이니까요. 예, 오늘은 이재가 교수님의 그 준동 발언하고 관련해서 언어 재활사와 포함해서 이렇게 한번 콘텐츠를 다뤄봤습니다. 자, 언어는 정신이라고 제가 한번 이렇게 언급해 드린 적이 있죠. 비단 의사뿐만이 아닌 간호사도 마찬가지겠지만 말이죠. 초창기에는 언어 재활사가 현재 언어 재활사가 아닌 언어 치료사로 이게 관련 법령을 개정하다가 전국 단위의 의사하고 대한의사협회에서는 반대한다고 이렇게 강경하게 대응한 바가 있죠. 물론 심할 경우에는 병원 파업도 마다치 않기도 하고요. 글쎄요. 근데 제가 느끼긴 그렇거든요. 어떤 사건이란 무조건 그 병원 파업했던 걸 기억하고 있는데요. 언어 재활사와 관련해서 병원 파업했다는 얘기는 들은 적이 없었습니다. 물론 이게 언어 치료사란 명칭이 이게 또 다른 문제가 있죠. 바로 국제 변호사라는 거거든요. 대한의사협회에서 틀린 말도 아니겠죠. 나아가서 대한변호사협회에서도 이 국제 변호사란 명칭이 소비자들에게 기만하거나 혼동을 줄 수 있어서 이와 아마 이를 빗대어서 아마 그렇게 강경 대응했던 걸로
그렇게 보고 있습니다. 결국에는 그냥 언어 치료사가 아닌 언어 재활사로 명칭이 바뀌었겠지만 말이죠. 그러면 마지막으로 마무리하기 전에 이제 국제 자격 법제화한 연도를 보도록 하죠. 잘 보시나요? 여기서 눈여겨보는 게요. 초창기는 잘 모르겠습니다. 이게 그냥 민간 자격이라 그닥 효력은 없고요. 중요한 게 여기 있죠? 지금 마우스 포인터가 이렇게 보이실지 모르겠는데요. 2012년 8월 언어 재활사 국가 자격 법제화 시행이라고 이렇게 보일 겁니다. 예. 그 장애인복지법 제72조의 2를 의거로 언어 재활사 자격증 교부할 수 있는 법률적인 근거를 마련했고요. 물론 초창기는 이게 연혁이 연도가 이렇게 험난한 여정이 담겨져 있더라고요. 제가 언어 재활사 자격증을 획득하게 되면 아마 그때 가서야 이해할 거라고 그렇게 봅니다. 언어 재활사 국가 자격 법제화 시행한 거를 아마 알리가 만무하겠죠. 대부분 그냥 병원에서는 그냥 언어 재활사한 존재를 잘 모를 테니까 말이죠. 앞에서 얘기했다시피 이제가 교수님 정도면 언어 재발사라는 존재를 알고 있지 않을까 싶습니다. 물론 저 그 교수님을 까내거나 비하하려는 의도는 전혀 없음을 이렇게 알립니다. 이걸 가지고 제가 혐오한다 한다고 그렇게 하면 제 입장이 제 처지가 난처해질 수밖에 없거든요. 앞뒤를 잘라서 이것만 보내면은 안 되겠습니다. 그냥 전체를 보여주는 게 이게 중립적인 태도를 유지하면서 오해가 없는 대안이라고 하겠습니다. 아마 병원엔 잘 모르겠어요. 아마 예전인가 제가 그 가천대 길병원에서 알레르기와 관련된 임상시험을 참여한 적이 있습니다. 언어치료실이라는 게 그 이비인후과에서 그게 눈에 보였더라고요. 그 언어치료실 그 방의 이름이 그렇게 써져 있던 걸 그렇게 기억하고 있습니다. 맨 처음부터는 아니고요. 임상시험을 이게 진행하는 과정에서 이제 2층에서 3층에 올라가서 그 이비인후과의 그 진료하는 곳에서 그 방명을 알게 됐습니다. 근데 거기서 뭐 하시는 분들 했더만 나중에 알고 보니까 그냥 언어 재활사라고 하더라고요. 물론 언어 치료사란 말 하면은 안 되겠지만요. 자, 오늘은 이렇게 한번 이재갑 교수님의 그 준동 발언하고 언어 재활사를 포함해서 이러한 컨텐츠를 한번 다뤄봤습니다. 그럼 여기까지 진행하고 마치도록 하겠습니다. 시청해주신 여러분 감사합니다.